국악가수 열심히 활동하고 있는 권미희입니다. 제가 BBS 불교방송 주말 라디오 권미희의 인연인가요를 진행하고 있는데요. 이제 가을 개편을 맞아서 2개월차 DJ가 됐습니다. 주말 7시부터 9시까지 혹시 우리 불자님들 집에서 일주일 한 잘 보내시고 마무리하실 때 라디오 함께 해주셨으면 감사하겠습니다. 자, 그러면 두 번째 곡으로 제가 정말 좋아하는 노래기도 하고 이 시절 인연이란 단어를 참 좋아하는데요. 여러분들과 이 좋은 자리에서 노래로 다시 한 번 더 즐겁게 함께 호흡해 보도록 하겠습니다. 시절 인연 들려드릴게요. 감사합니다. 사람이 떠나간다고 그대여 울지 마세요. 오고 간 때가 있으니 미련이 놔두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 불처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 내가 되면 찾아올 거야. 새로운 시절이야. 친구가 멀어진다고 그대여 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 불처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절이면 새로운 시절이면 이렇게 이 자리에서 시간을 함께 보낼 수 있다는 건 우리가 시절 인연이 참 잘 맞았기 때문에 눈 마주하면서 노래하고 좋은 음악 듣고 그리고 음악회 끝나면 맛있는 사찰 음식도 공연하잖아요. 여러분
음식을 가장 맛있게 먹을 수 있는 방법이 뭔지 아세요? 뭘까요? 몸을 움직여야 돼요. 우리가 에너지를 쓰면요. 저 불안하시죠? 내려가서 좀 얘기를 할게요. 너무 멀어가지고 목이 아파질 것 같아가지고 제가 내려와서 노래하는 게 맞는 것 같습니다. 그쵸, 선생님? 안녕하세요. 네. 아니, 뒤에서 보니까 이렇게 보시는 분들도 계시고 안 보였죠? 맞아요. 스피커만 보고 들으셨죠? 그래서 잠시 내려와 봤습니다. 자, 마지막 곡으로 즐겁게 노래하고 저는 이제 불러갈 건데요. 우리 맛있게 먹으려면 움직여야 돼요. 그래서 박수도 치고 노래도 따라 부르고 조금 즐겁게 흥겹게 놀아보도록 하겠습니다. 제가 찐또배기하고 마이크를 딱 넘기면 여러분들이 하셔야 될 일이 있죠. 연습 한번 해볼까요? 찐또배기! 아하, 자, 밥을 안 먹어서 그런 것 같아요. 조금 더 목소리가 한 10배 정도 커지려면 자, 우리 맛있는 사찰을 생각하면서 자, 찐또배기 앞에 진짜에 으차 하고 힘을 줘서 크게 한번 질러볼게요. 찐또배기! 오케이. 자, 저희 준비됐습니다. 감독님, 저희 찐또배기 함께 할게요. 아이씨고! 자, 놀아볼까요? 안 보실 것 같아요. 안녕하세요. 자, 다 같이 부를게요. 1, 2, 3, 4. 허야리야, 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 허야리야. 거천 마을 어린이 사서 마을의 큰나람을 키워놓는 준비 찐또배 찐또배 찐또배기 어머니 세 마리 손뒤에 앉아 울불 바람을 막아주는 다시 찐또배기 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 먼지 이 바람에 걸리며 성지의 치양을 막아주고 바람없이 뭘 지켜온 찐또배기 찐또배기 허야리야 허야리야 고마운 풍년을 빌면서 1년을 기원하는 찐또배기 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 자, 방문사 오신 여러분 흥겨우시죠? 우리 흥겨운 만큼 소리 한번 질러볼까요? 소리 질러! 어우, 좋다! 자, 허야리야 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 얼씬 배 띄워라 나를 져라 파도가 노래했다 춤을 춘다 찐또배기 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 어머니 세 마리 손뒤에 앉아 젖들지 흡연을 막아주는 찐또배기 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 세찬 모래를 흘리며 바다의 심수를 막아주고 묵묵히 너를 지켜온 찐또배기 찐또배기 허야리야 허야리야 구멍들을 열어 마선이다 신나게 춤을 추자 풍년이다 찐또배기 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 허야리야 허야리야 찐또배기 감사합니다. 정말 앵콜인가요? 알겠습니다. 그러면 또 신나게 한 번 더 놀아보도록 하겠습니다. 하리하리 쓰리쓰리. 오케이. 잠깐만, 우리 어머님 뭔가 곡조가 남다르셨어.
오케이. 너무 잘하셨어요. 그렇게 불러주세요. 저희 그럼 강원다리랑으로 한 번 더 신명나게 놀아볼까요? 얼씨구! 아리아리 쌩쌩이 야라리 박수 아리아리 이거 어디로 넘어간다 좋다 핑크 앞치마 너무 예뻐요. 감사합니다. 어죽거리 청자는 두경자를 살구나무 청자루만 만나보세요. 여러분 준비 잘한다. 하리하리 이거 어디로 넘어간다 열나는 콩팥은 위안이 열고 아직까지 이도 엉배는 왜 여는가 아리아리 쓰리쓰리 야리요 아리아리 이거 어디로 넘어간다 자 여러분 심사 한번 해봅시다. 얼씨구 절씨구 좋다 너무 잘하셨어요. 자 한 번 더 놀아볼까요? 하리하리 쓸쓸히 야하리요 아리아리 이거 어디로 넘어간다 하리라 국회가 주먹집을 쥐고 청문이 모이면 기다린다 하리하리 쓸쓸히 야하리요 하리하리 이거 어디로 넘어간다 한 번 더 하리하리 쓸쓸히 야하리요 하리하리 이거 어디로 넘어간다 끝. 끝이네요. 네, 끝입니다. 큰일입니다. 아이고 이렇게 노래를 잘해서 앞에서 이렇게 분위기를 방방 띄워놨는데 저는